음악 주말은 오늘도 단풍 공연 가게 좋은 날씨가 이어지겠습니다. 전국에서 쾌청한 날씨가 예상되는데요. 낮에는 따스한 가을 햇살 아래 서울과 광주가 24도까지 오르겠습니다. 다만 밤에는 다시 서늘해지니까요. 나갔을 때 거둡꽃 챙겨주셔야겠습니다. 현재 전국에서 맑은 하늘이 드러나 있습니다. 중부지방 기온 보시면 서울은 24도, 대전은 23도로 어제와 비슷하겠습니다. 남부지방도 광주 24도, 부산 22도를 보이겠습니다. 내일은 전국이 맑다가 오후부터 구름이 많아지겠는데요. 강원도와 경상 동해안, 경북 내륙과 제주도는 비 소식이 있습니다. 내일 아침 기온은 서울이 12도로 출발하고 낮 동안 서울과 전주 22도가 예상됩니다. 한편 제21호 태풍 난해 간접 영향을 받으면서 제주도 전해상과 남해상에는 풍랑특보가 발효 중인데요. 그 밖의 해상에서도 매우 강한 바람과 함께 물결도 매우 높게 일겠습니다. 또 해상뿐 아니라 해안에서도 바람이 강하게 불고 높은 물결이 밀려들 수도 있으니까요. 안전사고에 유의하셔야겠습니다. 당분간 고기압의 영향으로 맑은 날이 많겠습니다. 날씨였습니다.